మెగా పవర్ స్టార్ రామ్ చరణ్ దంపతులు రీసెంట్గా 12 ఆడపిల్లలకు జన్మనిచ్చిన విషయం అందరికీ తెలిసిందే. అయితే పాపకు బారసాల కొద్దిమంది బంధుమిత్రులతో ఎంతో గ్రాండ్గా సెలబ్రేషన్ చేశారు. అయితే బారసాల ఈవెంట్లో ఉపాసన అమ్మగారు ఇంట్లో చాలా ఘనంగా సెలబ్రేషన్ చేశారని చెప్పవచ్చు. అయితే పాపకి క్లీన్ కారా కొనిదెల అని నామకరణం చేశారు. అయితే రీసెంట్గా త్రిబుల్ మూవీతో రామ్ చరణ్ తారక్ మంచి బాండింగ్ ఏర్పడింది. ఇందులో సినిమాలతో కాకుండా ఫ్యామిలీతో కూడా ఎంతో టైం స్పెండ్ చేస్తున్నారు. వీళ్ళకు పర్సనల్ మూమెంట్స్ని కూడా కొన్ని బయటకు వచ్చాయి. ఇప్పుడు సోషల్ మీడియాలో న్యూస్ అయితే బాగా వైరల్గా మారింది. అయితే రామ్ చరణ్ కూతురు పుట్టిన సందర్భంగా భార్గవరం అభిరామ్ ఒక గిఫ్ట్ని పంపించారు అంటూ ఇష్టమైన సంగతి మన అందరికీ తెలిసిందే. అయితే రామ్ చరణ్కి ఉపాసన పేర్లు కలిసి వచ్చేలా తయారు చేసి ఒక గిఫ్ట్ని పంపించారు అంటూ సోషల్ మీడియాలో బాగా వైరల్గా మారుతుంది. అయితే మెగా ఫ్యాన్స్ ఎన్టీఆర్ ఫ్యాన్స్ చాలా ఖుషి అవుతున్నారు. దీనికి సంబంధించిన ఫొటోస్ని మీరు కూడా చూసేయండి. మీకు నచ్చితే ఒక లైక్. ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.